천안 동화소 카페 이숲. 오늘은 예카 하나를 소개하려고 해. 이곳은 천안 성거읍에 위치한 이숲 카페인데 마당에 물가와 벚꽃이 활짝 핀 모습을 보니까 마치 동화 속에 나오는 정원 같다는 느낌이 들더라고. 카페 내부에는 아기자기한 소품들이 전시되어 있었고 테이블도 널찍하게 구비되어 있어서 모임 장소로도 좋을 것 같았어. 이 집은 아이스크림이 듬뿍 올라간 크로플을